ধর্মর বিষয়ে যাতে প্রীতি আইয়ে, ধর্ম ইউন ভালা গরি গবেষণা গরন ফরিবো এবং অট্ট হতা আদি গানন ফরিবো। অট্ট হতা মানে আঁরার বুদ্ধ যেই হতাগুন হইয়ে, ইউন যদি পুনঃ পুনঃ যদি আঁরা মূল বিষয়গুন যদি ভাঙি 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 বুঝিত ফারি, তইলে আঁরাত্তুন এই প্রীতি উৎপন্ন অইবো এবং ইউন বুঝিলে এতে প্রীতি উৎপন্ন অইবো। আর ভাবনা আদি গইল্লে এই প্রীতি উৎপন্ন অইবো। এই প্রীতি উৎপন্ন অইলে ইয়ানও বোজ্জাঙ্গর ইয়ান এক্কান অঙ্গ। ইয়ান এক্কান কি হনা? অঙ্গ। তো এই প্রীতি উৎপন্ন গইত্তো অইলেও আঁরাত্তুন হতিক্কান পুনঃ পুনঃ হতিক্কান জিনিস অনুশীলন গরন ফরিবো। এই বুদ্ধানুস্মৃতি ভাবনা গইল্লে, হন স্মৃতি ভাবনা গইল্লে হনা? বুদ্ধানুস্মৃতি ভাবনা গইল্লে, বুদ্ধানুস্মৃতি ভাবনা গইত্তো অইলে, তইলে অনারাত্তুন কি গরন ফরিবো? ওই বুদ্ধের নয় গুণ, বুদ্ধের হয় গুণ? নয় গুণ। ইউন গুণ যাতে বাংলা অনুবাদ, এনে যিউন আঁরা ইতিপিসো ভগবা মুখস্থ হই, এইভাবে হইলে কিন্তু ফিল অইতো ন, অনুভব অইতো ন। তইলে আঁরাত্তুন অনুভব গইত্তো অইলে কি গরন ফরিবো? ওই বুদ্ধের নয় গুণ ইউন বাংলা অনুবাদ ইউন আরো ব্যাখ্যা সহ যদি আঁরা স্টাডি গরিত ফারি এবং বুঝিত ফারি, তইলে বুদ্ধের প্রতি আলাদা প্রীতি উৎপন্ন অইবো। বুদ্ধের প্রতি আলাদা কি উৎপন্ন অইবো হনা? প্রীতি উৎপন্ন অইবো।